హలో గైస్, ఈరోజు మనం ఒక్క పక్షి గురించి మాట్లాడుకోబోతున్నాము. ప్రపంచంలో అతి చిన్న పక్షిగా ఈ పక్షికి రికార్డు వచ్చింది. అదే హమ్మింగ్ బర్డ్. అంతేకాదు, దీనికి చాలా రికార్డ్సే ఉన్నాయి. అవేంటో చూద్దాం. ఈ హమ్మింగ్ బర్డ్ 1.5 నుంచి 2 గ్రాముల బరువు మాత్రమే ఉంటుంది. ఇంత చిన్న పక్షి గంటకు 54 కిలోమీటర్ల వేగంతో ప్రయాణిస్తుంది. వెనక్కు ఎగరగలిగే సత్తా ఉన్న ఏకైక పక్షి ఈ హమ్మింగ్ బర్డ్. హమ్మింగ్ బర్డ్ కాళ్ళు చాలా బలహీనంగా ఉండడం వలన గాలిలో రెక్కలు ఆడిస్తూనే పువ్వుల్లోని తేనెను తీసుకుంటుంది. హమ్మింగ్ బర్డ్ ఆగకుండా 20 గంటలు ప్రయాణం చేయగలదు. ఈ పక్షి ఒక రోజులో సుమారుగా 1500 పూల నుంచి తేనెను తీసుకుంటుంది. ఈ పక్షి బరువు 1.5 గ్రాములు అయితే దానికి రెట్టింపు 3 గ్రాముల తేనెను తీసుకుంటుంది. వీటికి ఒక ఆయుధం కూడా ఉంది. అదే దాని ముక్కు. దీని పదునైన ముక్కు శత్రువుల దగ్గర కత్తుల్లా వాడుతాయి ఇవి. దీని హార్ట్ బీట్ ఒక నిమిషానికి 1260 సార్లు కొట్టుకుంటూ రికార్డుని సాధించింది. దీని జీవితకాలం 3 సంవత్సరాలు అయితే ఈ 3 సంవత్సరాల కాలంలో 2 గుడ్లు మాత్రమే పెడుతుంది. వీటి గుడ్లు కాఫీ గింజల కంటే చిన్నగా ఉంటాయి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.